డ్రైవింగ్ చేస్తున్నప్పుడు యాక్సిడెంట్ లో పోవచ్చేమో, లేక సడన్ గా ఎవడో పక్క నుంచి వచ్చి నిన్ను పొడి చేసి వెళ్ళిపోవచ్చేమో, లేదా ఆఫీస్ లో ఉండగా ఏదైనా పెద్ద బ్లాస్ట్ అయి చనిపోవచ్చేమో. ఎవరికి తెలుసు? ఏమైనా గ్యారంటీ ఉందనుకుంటున్నావా? చనిపోవాలని రాసుంటే బాత్రూమ్ లో కాలు జరుగు కూడా చనిపోవచ్చు కదా. లైఫ్ చాలా చిన్నది. ఎప్పుడో జరిగిన దానికి ఇప్పటికీ బాధపడుతున్నావా? బుర్రకేందా? ఉన్నదాన్ని వదిలేసి లేని దాని గురించి బాధపడుతున్నావా? లైఫ్ లో ఇలా ఉండాలి అలా ఉండాలని ఏం లేదు. నీకు ఎలా నచ్చితే అలాగే ఉండు. బాధగా ఉండడం నచ్చితే బాధగానే ఉండు, కానీ నచ్చలేనప్పుడు ఎందుకు దాన్ని సాగదీస్తున్నావు? టైం బొక్క కాకపోతే ఇప్పుడే ఇదే టైం. నీ లైఫ్ నీ ఇష్టం. రేపు నువ్వు పోతే ఇక్కడ ఏమీ మారదు. లేదు బ్రో, మా ఇంట్లో వాళ్ళు ఏడుస్తారు అనుకుంటున్నావా? నువ్వే పోయిన తర్వాత ఏడిస్తే ఏంటి, అడగపోతే ఏంటి బ్రో? కొంచెం సెన్స్ తో ఆలోచించు. లేదు బ్రో, నాకు చాలా బాధ ఉంది, నేను అలా ఉండలేకపోతున్నాను అంటే, పోయిన తర్వాత హ్యాపీగా బాధపడదులే గానీ ఇప్పుడు ఎలాగో బ్రతుకున్నావు కదా, ఆ బ్రతికేదేదో ఉన్నతంగా బ్రతుకు.